อ้ย มาบ่ทันพี่น้องเอ้ย บ่าวปุ้ยเอาใส่ปลาไหลใหญ่ใส่แล้ว โอ้ย ปานอนาคอนดาก็บ่ปาน สุดท้ายเด้อพี่น้องเอ้ย ใส่ใบกะเพราเด้อพี่น้อง โหระพา โหระพา บึบบับ จัดไปเลย เสียงหอมเสียงเทศหลายๆ โอ้ เสียบๆ นำกันนี่แหละพี่น้อง จวด โอ้ บัวบะบ่นี่ของแท้ โตนค้อนย้วยเลยพี่น้อง เอ้ย จ้า แม่น้องวันศิลป์จ้า โอ้ย โอ้ยหน่อ โอ้ยหน่ออยู่ กำลังกำขี้เถ้าใส่ปลาไหลตัวใหญ่ๆ เป่งๆ ครับพี่น้อง วันศิลป์ สองตัว เอาอันเหมือกมันออก โอ้ สูตรนี้เอาติ เอาสูตรนี้ละ สูตรกำลังทำความสะอาดอยู่พี่น้อง สวัสดีครับ สวัสดีตอนบ่ายๆ ครับพี่น้อง จ้า สวัสดี โอ้ย จ้า ของเกี่ยวพร้อมเลย ข้างหมอพร้อม พญานุ่นนกตัวนี้เที่ยวบินออก ไปละใจสิรูปสิขาด เป็นหยังอีก ก็ย่านไก่ตอดมัน โอ้ นั่นน่ะ นี่น้อยนั่น นั่นน่ะ พญานุ่นขอคั่นรายการพ่อแม่พี่น้องจัก 30 วินาทีก่อนเด้อครับ นี่ครับ แจ่วปลาร้าแมงดาสูตรพ่อน้อยซอยเดิมครับ ข้าวเหนียวฮ้อนๆ ครับพี่น้อง อุ้ย โอ้ สุดยอดครับพี่น้อง หอมอีหลีครับพี่น้อง แมงดาบ้านเฮา สุดยอดครับ หอม ใส่แมงดาของแท้ 100% ครับ เพียงกระปุกละ 50 บาทครับพี่น้อง สนใจแอดไลน์นี่เด้อครับนี่ แอดพ่อน้อย 123 ครับ หรือสั่งได้ที่ลิงก์ใต้คลิปนี้เด้อครับ อย่าลืมอุดหนุนซอยพ่อน้อยซอยเดิมนี่เด้อครับพี่น้อง อันน่ะ มันมีสามตัว มันเหลือตัวเดียวตัวนี้ มันปีกกล้าขาแข็งแล้วหมู่นั่น โอ้ย บ่ปีกกล้าขาแข็ง ไปเรียนวิชาอาคมมา ขอบบ้านของเมียง ไป มันไปแล้ว นกมันเป็นจังซั่นล่ะ คันปีกแข็งแล้วมันบินได้ เออ มันไป เท่านั้นล่ะ เฒ่าเอ้ย เพิ่นก็เว้าเรื่องจริงกับพวกน้อง คนก็คือกันล่ะพี่น้อง เป็นบ่าวแน่ บ่อยากใกล้ไป เฮาได้หั่นล่ะว่าปุ้ย โอ้ย ตะกี้คือกันเด้ ลูกชายลูกสาวคือกันเด้ พอแต่เป็นบ่าวตะกี้ แต่น้อยๆ ไปนำพ่อแม่ดีดี พอเริ่มสิมักสาวนี่ บักหลาเบิ่งหนังนำพ่อบ่ ซั่น บ่ บ่ไปดอก เดี๋ยวสิไปเอง เพิ่นว่าเด้ แต่ว่า ลูกสาวคือกัน บอกไว้ก่อนเด้อพี่น้อง เป็นหยัง ไปพ้อนกนี่อยู่ในฮังสิ มีนกน้อยสิ ห้ามเอาไปเด็ดขาด เป็นหยังแม่ตู้ มันสิพรากพ่อพรากแม่ โอ้ เอาไว้ถ้าแม่มันมาหา โอ้ เพิ่นตำรากับ เพิ่นว่าพ่อกับแม่มาว่าอย่าเอาพรากไป อย่าเอาพรากกันเลยติ แม่น แนวอื่นบ่เป็นหยัง แต่ว่านกนี่จะห้ามเอาพรากพ่อพรากแม่มันไป โอ้ เอาอยู่เนาะ กินต้มปลาไหลแซ่บบ่เนาะ อย่ามาบอกนิทานเป็นแต่เหลือใจแท้เนาะนี่ นี่ตู้ข้างหม้อไว้ท่าครับ ไห้ก่อนซะหน่อย เกินขึ้นเริ่มไห้เลยตัวนี้เฮาก็ได้ เอาทางนี้แม่วันศิลป์กำลังสิล้างเมือกมันออกอยู่เด้อพี่น้อง เดี๋ยวไปเบิ่งบ่าวปุ้ยก่อนเฮ็ดหยัง เฮ็ดหยังบ่ทาง ลูกสาวหลานนอนเก็บขี้ดินลมอ้อมอยู่นี่ละ นี่ หวัดดีไป หวัดดีไปกาแฟ หวัดดีไป โอ้ย เนาะเพิ่นเนาะ มันออกลอกพี่น้องเอ้ย มันเย็นเนาะ อยู่ฮ่มนี่เนาะ ฮ่มตากบนี่เย็น ถือว่าสุดยอดครับ เดี๋ยวไปหาบ่าวปุ้ยก่อนพี่น้อง แม่งเฮ็ดหยังล่ะ จั่วจั่วอยู่นี่ผู้เดียว ตำข้าวปุ้นให้รุ่น ไปดู ใส่บักหุ่งบักแตงนี่ ใส่บักแตง เพื่อจะกินบักแตง อ๋อ ตัว ชิม เออ น้ำลายแตกน้ำพี่น้องเอ้ย อ่อนซ้อนเลย คักโพดโพโล เป็นไง ครับ ผ่านติ ผ่าน โอ้ย น้ำลายแตก มา มา น้ำลายแตกน้ำพี่น้องเอ้ย แม่กวางว่า โอ้ย บักนี่กินกันจะมาเป็นตาแซ่บ มื้อหนึ่งกูเบิ่งเดี๋ยวหิวข้าวปานนั้นแล้วอ่ะ โอ้ย ขอบคุณหลายๆ เด้อ พี่น้องบ้านเฮาล่ะ ครับ กลุ่มใจดอกเฮานี่ล่ะ ส่วนเฮา ขอบคุณแฟนคลับสุหม่องสุบ่อนแล้วครับ ที่ติดตาม ขอบคุณทุกกำลังแรงใจที่เข้ามาเบิ่งให้กับทีมงาน ที่ถ่ายทอดถ่ายทำให้พี่น้องเฮาได้เบิ่งครับ นี่ที่เด็ดของบ่าวปุ้ยพี่น้องเอ้ย ส่วนใหญ่ๆ สวยเอา สวยเอา มันคือบ่าวปุ้ยหวานเนาะ คักขนาด อ๋อ แซ่บๆ นำบ่าวปุ้ยครับ ปุ้ย ปุ้ย มาเด้อ มา มา ตำแล้วเด้นี่ ตำข้าวปุ้น เอ้ย น้ำลายแตก น้ำลายแตกน้ำพี่น้องเอ้ย อดบ่ได้ มาเด้อพี่น้องเอ้ย กินนำกันแซ่บๆ บ่เฮ็ดเผ็ดย่านไปรุ่นกินนำบ่ได้ แม่นอยู่ ไปรุ่นกินเผ็ดบ่ได้ ครับ อร่อยไหมโตะ โอ้ อันไหนเถื่อ แซ่บ ราคาปะ มันซ้ำมัน ธรรมดาตำกินกับข้าวสิแซ่บอยู่เด้เนาะ สิเนาะ ทำเขาตุ้ยคักกันยังวัยรุ่น ยาผสม แก้ยาพี่น้องเอ้ย ซั่วข้าวปุ้น ใส่บักแตง คนดังกำลังเล่นแก๊ส บักส้มเพื่อไม่ให้ตัว โอ้ น้ำลายแตก น้ำลายแตกน้ำปุระ แซ่บครับ วัตถุดิบของเฮาวัยรุ่น ข่าตะไคร้ครับพี่น้อง แม่น มันบานเฮาเลย ใส่ล้วนสมุนไพรเลยล่ะ แม่น นี่นะ ตัดไป นี่หอมๆ เอาซ้ำมัน ใช่ปะ คำเขาเบาปุ๋ยเบาวัยรุ่น เอาซ้ำนี่ติ นี่ปะ เออ เอาซ้ำนี่ละ ฮะ ลองเบิ่ง พอเอาจังใส่อีก แม่น ว่าเขาบ่ได้ไปต่อยใส่มัดมือก็ได้ เห็นบ่ ผมบ่ได้เทปลูกใส่หล่นบ่ แม่น เอาซ้ำนี่เราย่ำนั่นเขาจังซิมเบิ่ง แม่น เดี๋ยวมันสิพลาด เอาขึ้นบ่ได้เด้ เออ คันว่าเข้มบ่ได้เด้อ เติมน้ำดูๆ ไปเด้ ส้มนี่ติเตี้ย ไว้ โอ้ย มาบ่ทันพี่น้องเอ้ย เบาปุ๋ยเอาใส่ปลาไหลใหญ่ใส่แล้ว โอ้ย ปานอนาคอนดาก็บ่ปาน เออ มีแต่ตัวใหญ่งาม สุกกะติวัยรุ่นหลังแตกแล้ว โอ้ย สุกเบิ่งแน่เนาะ คือดิคักเนาะ ป่น โอ้ย สิเว้า ป่นไหม คืออยากป่นไหมวัยรุ่น คือดิคักเนาะนี่เนาะ ป่นลงๆ จะได้เอามากินนำกันเด้อพี่น้องแฟนคลับ สุหม่องสุบอนแล้วครับ ผู้มักต้มปลาไหล ตัวใหญ่ๆ เป่งๆ สองตัวงามๆ ครับ แซ่บๆ นำกันมื้อนี้ สาม สาม ตัวแถม ตัวสาม ตัวบ่ใหญ่ปานใดพี่น้อง จำเพาะว่าสองตัวใหญ่ๆ เอาแซ่บๆ นำกันครับมื้อนี้ จะได้กินบ่ล่ะวัยรุ่น ยังว่าสิ แกงก็รอรถ อันนั้นพริกแกง พริกแกงใส่ตู้เย็น เดี๋ยววัยรุ่นเดี๋ยว เดี๋ยว ค่อยออกได้แล้ววัยรุ่น พริกแกง แกง เป็นสีสันรสชาติ เปลี่ยนน้ำ แม่น สิหอม ห่วย ๆ เต็มสูตรตัว ทางคุณแม่ยี่ตู่กำลังย่างปลาขาวใหญ่ครับ ตัวใหญ่งามๆ ใกล้ตัวท่วมมันเนาะ เบาปุ๋ย ได้แนวกินเฮาพร้อม ได้กินแนวกินแม่ยี่ตู่พร้อม พริกเผา พริกเผาหอมๆ ลงไป บ่แม่น บ่แม่น แนวกินแม่ยี่ตู่ สองสาวไปทำธุระ อิหยังล่ะ กระเทียม กระเทียม กระเทียมจี่ กระเทียมจี่ ไปกินนำกันนี่ล่ะ ตู้ข่อยซิมนำอยู่ดอก แต่ว่าตู้ข่อยก็สิซิมนำเจ้าว่าติ จัดเลยเด้ วัยรุ่น จัดเลย จัดเลย เบาปุ๋ย ปลาไหลมันบ่สุกยากดอกแต่เก่า เกลือครับ เกลือ เกลือ เบิ่งคือว่าสำไรติเกลือบ่เนี่ย เกลือแลกเกลือขาย ตาต่อตา แลกกันแลกขายก็ขาย ด้านหน้าด้านในด้านซ้ายด้านขวา มีไปน้อยเกียร์ติ ปลาแดกครับ เขย่าคนดื่มเด้อพี่น้องเอ้ย โอ้ เอาคนดื่มเลย เฮ้ย ฟังดีๆ เด้อ ขาดบ่ได้ คือผงแซ่บผงนัว นะ ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลาย พอประมาณครับ ครับ เอา แถม ได้กินกะทิหน่อยว่าบ่มีสูตรตายตัวบ่นะ แม่น บ่แซ่บจัง ปรุงใหม่ แม่น ปรุงใหม่เรื่อย ๆ น้ำปลา ปรุงใหม่เรื่อย ๆ มันเกินไปกะเอาหินออกเติมน้ำ คันมันเค็มกะเทน้ำออกจักหน่อย ก็น้ำใหม่เติมลงไป เติมลงไป เอาพี่น้องเอ้ย ให้เบาปุ๋ย ตำบันนกน้อยเด้อน่ะ ทำรังแต่พอตัวเด้อปะจี จากท้อง เพิ่นว่า เสียงแม่นมา เสียงแม่มาติ บ่แม่นไก่ใหญ่ ติ โอ้ พุ่นน่ะแม่มัน โอ้ พี่น้องเอ้ย พุ่น ไก่ เพิ่นว่านก ไก่ขึ้นมาหากินบักตากบ เห็นบ่เนาะ แม่น้องไผ่เหรอ ซะบ่ ซะบ่ คักบ่เด้อดิ เป็นไรเลี้ยงเลย เป็นหยัง เปิดตรงนี้หมอ วัยรุ่น เพิ่นว่า ปลาไหลขึ้น เออ นกบ่มีขน คนบ่มีความรู้ มันสิขึ้นสู่ยอดสูงบ่ได้ เพิ่นว่า เพิ่นว่า แม่น เบ้ย ความปานมีดพี่น้องเอ้ย มีดธรรมดาได้มีดฝนไม้พร้อม จังน้อยอันเฝ้าเว้าเด้อ ผู้ใดสิเว้าหยัง เดี๋ยว สิไปก่อนเด้อ สิไปก่อน โอ้ ช่วงนี้พ่อได้มีนกน้อย พ่อได้เว้านี่พี่น้องเอ้ย นั่น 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 อกน้องอยู่ในห้าง มีนกน้อยพ่อได้หยอก พ่อได้หยอก เอา ซิมวัยรุ่นซิม เวลาซิมแล้ว แม่น เป็นไงจานเข้ม โอ้ ดวกเป็นดวก ดวกเป็นดวกเลยติ แซ่บเป็นแซ่บ อ่ะ ชิ้นสุดท้ายเด้อพี่น้อง ได้ใส่ผักใบกะเพราเด้อพี่น้อง โหระพา โหระพา เบิบบับ จัดไปเลย เชียงหอมเชียงเทศหลายๆ โอ้ สดน้ำนี่ว่ามันสิคักอีหลีนี่ น้ำแดงองตรงนี่พี่น้อง ดึงหูออกหมดแล้ว ครับ เดี๋ยวเฮ็ดแจ่วข้าวเดียว สู่พี่สู่น้องกิน ทางพี่ปลามีตู้ ไปสุกไปแล้วเถาะ ไปแล้ว แล้วก็มันตายมันกินไปมันกินไข่ปู โอ้ ท่วมเขาเนาะ บ่าวปุ๋ยเนาะ ได้ปลามาฝากมีตู้พร้อม ไปได้อยู่หม่องไหน เดี๋ยวอยู่วันนั้น หาปลาไหลพุ่นละมีตู้ จังหวะ มาซุกจุลูอยู่เว้ย ว่าหนูหน่อยพ่อข้อออกพ่อข้อเขาอยู่ ไป วันไป เวลาปรุงแล้วพี่น้อง ไปพี่น้อง หลบซ้ายหลบขวา เด้อพี่น้องเอ้ย สุก ได้เวลาเด้อเตี้ย อยู่ฮ่มไม้เฮานี่ละ เสียบๆ ลงกันนี่ละพี่น้อง จวด โอ้ บัวบะบ่นี่ของแท้ โตนค้อนย้วยเลยพี่น้อง เอ้ย แน่นอนดีว่ะ ล้วนแต่สมุนไพรล้วนๆ เลย สุดยอดครับพี่น้อง ตัวนี้ฝีมือบ่าวปุ๋ยกับแม่วันศิลป์ครับ นำกันพี่น้อง นอกกอ ดงสมุนไพรเลยเด้อมื้อนี้ เฮ้ย เนี่ยมันยังแซ่บ คนละคนมันลงกันหมดเลย เอามาเด้อพี่น้องแฟนคลับ สุหม่องสุบ่อนแล้วครับ กินต้มปลาไหลนำกัน แซ่บๆ นำกัน กินข้าวสวย เอาออก มาพี่น้อง เอามา มา มา กินของกัน เด้อ แซ่บๆ กัน พี่น้อง โอ้ ปลาเผา แม่นสินอัน ต้มปลาไหล เอ้า กองเขาขึ้นมาหลายกองถึงนี่ตัวห้อง โอ้ กองนี้แต่พี่น้องกินน้ำสิ แต่ละกองน้ำมันหลาย สิ กองนี้ก็นั่น เออ กองนี้กินบ่เบิด ปูเด้อปู หืม บ่เห็นปู เจ๊ เห็นนะ เอามา ปูหนาไปหาเพิ่น แห่อยู่วะ แห่ เป็นที่ต่อละ สดเบิ่งแล้วไปรุ่น โอ้ย ดีดลงนะ ยกขึ้นสูงเลย ก้อยกระปุก ดีดกับตากันบ่ได้เด้เจ๊ หามึง โอ้ บีมมึงน่ะ เต้าเส้นน้ำปลาแดก ใส่บีมแซ่บเลยแมวจริง ดีกับสิอยู่ซื่อนี่ ตะเก่า เก่า บีสีเขียวสิบ่คักโพดโพโลติ หาบีให้ ได้บุญหลายๆ เด้อ หมู่เอาปลามาเป่า เออ บ่ยากเลย เราปุ๋ยว่าเปลี่ยนเป็นเงินเดี๋ยวบ่เป็นเงิน โชคดีเนาะ น่าสิได้เนาะเถาะเอ้ย น่าสิได้ ก็ดินเหนียว มาเด้อพี่น้อง เผาปลาฮ้อน ๆ เดี๋ยวบีมอยู่นี่ ขนาดพี่น้อง อ้าว ได้ละ เอามากินของกันเด้อแฟนคลับ สุหม่องสุบ่อนแล้วครับ หมู่มักต้มปลาไหล สายเย็น สายเย็น เด้อ มิสเตอร์ข้า ขั้วลิบจ้ะ มิสเตอร์ข้ามอันเล่า คันมันมาได้เล่าสิมาอยู่แล้วเล่าว่า ติดโรคโควิดนี่แหละ มาเด้อ ไปหันมานี่ลำบาก เจ๊เล็ก เดี๋ยวลูกไปลูกไป เล่ามักปลาไหลแห้ง เนี่ยมากินกับอัน เล่ามักปลาไหล เล่าบอกให้ตากแห้งไว้ให้ โอ้ โอ้ มันสิเด็ด เขาอยู่สวิตเซอร์แลนด์ ผม เป็นเนื้อผมครับวะ ถือใบเปลือก เออ ถือบีผมบ่ โอ้ เนี่ยมันอยู่ นี่ได้บีไหม เอามาใส่เพื่อน นี่นี่นี่ เอามาใส่ แม่นบ่ หัวใจมันบ่นั่นน่ะ เห็นไหม เอามา เอามา นี่ยังเอามาโลด แซ่บปะนี่ เอามาเสีย หรือแม่นอีหลีปู หืม แม่นอยู่ บ่แม่นจ้ะ มีรุ่นเราบีปลาไหลใส่แจ่ว แม่นแม่น ยาก็เลยต้องไปหาแจ่วใหม่ โอ้ เสียงมันดัง ยาไปกินปลาไหล แจ่วแมงดาพอหน่อย มันดังพอหน่อย ใส่ตุ่มปลาไหลเป็นไงเอ้า ใส่ ถือว่า หอม หอมอยู่เด้ หอมอยู่เด้ ใส่ต้มปลา ใส่ต้มปลาคอยกินกับแซ่บอยู่ เป็นลาบอร่อย มันก็มักไผมักมันแหล้วเนาะ บัดว่าเนาะพี่น้อง เพราะว่าผู้หนึ่ง โอ้ย เจ้าข่อยถือกินข่อยก็วิ่นดอก แมงดาพุ่นน่ะ ผู้หนึ่งว่า มันมักบ่คือกัน วิ่นไงตัว ต่อไปจะหาหมอเลย แย่มันบ่ค่อย จังไปวิ่น คันได้แมงดาเถิกตัวเดียวนี่ เขากล่องหนึ่ง จ้ำจุกับน้ำปลากับเจียมกับแมงดาจ้ำเอิ้กมันนั่น เจ้าคาบเราว่าเจียมเอิ้กคือกันว่าซั่น เออ ผู้มัน เราบ่ตำเรากินโตเลยแม่นบ่ แม่น ไปจ้ำจุเอาเนี่ยล่ะ ว่าผู้หญิงมันได้กินน้ำมาที่โจกเนาะ แม่น้องไผ่กับแม่น้องไผ่บ่อยู่ แม่น้องไผ่ไปแต่งงาน แม่น้องไผ่ไปแต่งงานไปยังไง ไปเถอะ อ่างครึ่ง มันยาวจริง บางคนอย่างนี้ โอ้ย ยินดีนำเด้อ แม่น้องไอ้ จิว่า ว่าที่ ไปเป็นงานหลาน ไปงานแต่ง งานแต่ง อุดร อุดรธานี เรื่องบ้านไหนบ่ไปรุ่นก็ว่าแต่ทางอุดร อำเภอกุมภวาปี บ่แม่นว่าปีปทุมเด้อพี่น้องเอ้ย โอ้ ถ้ามันมีโรคมีภัยพี่น้องมายามมันกินต้มปลาไหลนำกัน ได้กินสิคือดี โอ้ยเนาะ บอกบ่ลืมบ่ละไป ทางเข้มบ่สิว่าได้ติ พระอาจารย์นั่น อาจารย์เพ่นเพิ่นว่าอยากมาฉันอยู่ เด้อ ฉันต้มปลาไหลเหรอ อยากฉันต้มปลาไหล โอ้โห อย่าหลงเพิ่นเด้อติ เพิ่นก็สิสันนี่ที่ลาวเพิ่นก็มา มาเด้อ สายปลาไหลจ้ะ ตัวใหญ่แล้วก็ยำลูกบ่ได้ แต่ว่ายามอยากได้ อยากได้แต่ตัวใหญ่เด้อพี่น้อง ยามกินยำลูกบ่ได้เนาะแม่มันกิน แม่น สองขานี่พี่น้องเอ้ย พ้อกันจะว่าลงไฮ่ลงนาพุ้นละ ไก่น้อย หว่านเขาก็สิพันแล้วดอกคือ พุ้นตัว เฮาค่อยเฮ็ดไปล่ะพี่น้อง คันมันหญ้าหลายก็ได้ เห็นได้ บ่คันมือปูเซาแล้วก็บ่มีปัญหาดอก หญ้าไว้หญ้าหว่าน พอสิได้เป็น ฮะ ซอยกันกับเบาปุ๋ยเพิ่นตัวยืนนำ ตัวหลักเฮาเด้พี่น้อง อย่าไปดึงใส่หญ้าไว้ บาดมือ กินมันสมอยากกันนะพี่น้องเอ้ย สมดึงหญ้าละลาย ส่วนเขาก็บ่ติง โอ้ ตัวนี้ไหม เป็นลูกอมดีบ่ อรรถรส เออ พี่น้อง เพิ่นถามซื่อๆ เอา บัดหมู่เจ้าไปแทงกัน มาได้ครับ มื้อนั้นไปจั่งใดมาสุเทียมันนะ เอาเข้ามาในบ้านได้ยินเขาว่าไปแทงปลาไหลเขาเจ้ามาลัดเอาเลย เพิ่นมาลัดเอาจ้ะ แล้วกัน 7 ขีด 8 ขีดก็ให้ 200 โลดแหม ว่าสิมาต้ม โอ้ย ตู้ข่อยอยากแฮง ตู้ข่อยซามันก็ต้องได้ให้เพิ่นจั่งซี้นะ เพิ่นกินน้ำนะ แม่น เพิ่นได้ยินข่าวว่าได้มื้อละหมัน เพิ่นก็สิอยาก เพิ่นก็สิเห็นเฮากินพี่น้อง อันนี้แม่นว่าสิขายก็บ่ยังเด้นี่ เฮาสิบ่มีแนวกินสวย มันรุ่นยังเอาเถอะเด้อ หมู่สั่งไว้ติ เบาปุ๋ยแล้วสิหนักกว่าหมู่ คือว่าสิเอามาให้อยู่ดีว่าสนุก มาอยู่ มาบ่ฮอดเลย ปลาเนี่ยแซ่บ เราบ่อยู่หรอก เราไปเฮ็ดงาน โอ้ แซ่บอีหลีเด้อพี่น้องเอ้ย แซ่บอยู่เลย เนี่ยมันตายก็เลยต้มไว้ ทำยาปูกลัวปูแล้วพี่น้อง เดี๋ยวมันตายเลยกลัวไปเถอะ ถ้ากินมื้อแลงต่อพี่น้องเอ้ย กินบ่หมด มันบ่แม่นเฮียนกินหรอกครับ เต็มกินบ่หมดเต็ม กินบ่หมดเต็มเลย โอ้ย แจ่วนี่ได้ใจอีหลีขมเนาะ แจ่วก็สิจ่งไว้คือกันแล้ว ยามมื้อแลงก็ได้ จริงๆ มันไม่ได้กินจัง บ่ กินฮอดอันปลาไม่ตู้เพิ่นแล้วมื้อแลง กินมาจังหน่อยแน่ เราว่ากินน้ำข่อยแน่เด้อ กินน้ ำ มันรับอนุญาตเราไปแล้วไปกินน้ำเหล้า ไว้เล็กน้อย กินแบบนี้ตัว จับไว้แล้วเถอะ เขาเลี้ยงปลาไหลกับเอี้ยนเนี่ย มันได้ถือกินกันยังแซ่บเลย อ๋อ บักอังครึ่ง โอ้ย แล้วมันสิบักอังครึ่งอีหลีติ ติงดูเลยล่ะ ได้นะ ปลาไหลตัวที่สี่ออกมาก่อนเด้อ ขาดใจดูพี่น้องเอ้ย ลืมเบิ่ง โอ้ย พี่น้องเห็นเลยติเป้ บ่เห็นดอก บ่เห็นดอก ตัวที่สี่บ่ทันดอก ไก่แล้ว ต้มสามตัว ต้ม อีกเขาบอกกับน้ำปลาแจกดู ว่าแล้วพี่น้องยังกดไลค์กดแชร์ให้ดู ตัวที่สี่ก็บ่ต้มน้ำเด้ออยู่ว่าดิติ บ่เห็นดอก ฟังกันหน่อยดอกพี่น้อง ฟังมาเบิ่งหมู่ซื่อๆดอก โอ้ ตัวหมู่กูตัวนึงไปไว้ อะไรเก่าแล้วพี่น้อง อย่าไปหัวซ่าดอก ฟังว่าปานนี้หนึ่ง ดูแกง ดูแกง มันหากินยากพี่น้องเอ้ย มาถามข่าวหมู่ซื่อ น้ำเย็นมันก็สิว่ากินข้าวทั้งหมดหยังสิว่า ตัวกันกำเดียว ทำกันแล้วก็กินมะม่วงหน่อยพี่น้องเอ้ย มันอยู่บนซองมือหมู่ติ แล้วตั้งกล้องกับบ่เบิ่งอะ บ่ทวงกัน เรียบร้อยแล้ว สู้เตรียมว่า เดี๋ยวถ้ากูนี่เรา พี่น้องทวงแล้วสิปานนี้ ฮะ เวลาไปจังกดไลค์กดแชร์ให้ดู บ่ปุ้ย เอาปลาไหลตัวนั้นไว้แนวสิว่าเด้อเนาะ คลิปนี้ได้ย้อนปลาไหลหน่อยหรือว่า มันซุ่มได้ มันซุ่มเบิ่ง ออกมาตัวเนาะ ออกมา ขาหมูสุดยอด บัดได้หน่อ บัดได้หน่อนี่ ซูมไปตัวเอกมินบ่วงกลมไป แต่ครึ่งครึ่ง อ๋อ อ้างซึ่งหน่อยได้นี่ก็เด้ ย่านแต่หมู่บ่เห็นวงกลมไว้พร้อมเด้อ อุตส่าห์เสียงดังเต็งไว้ยังวงกลมแดงครึ่งครึ่ง กลมมาพ่อยลูกศรสีเจเด้ให้พร้อม งานนี้มีห้ายังว่าอยู่เด้อเด้อ โอ้ย ไก่หน่อยไหม ใส่ให้มันนานไงเด้อ อ๋อ มันนี่เป็น เอาได้ก็ฝาก เป็นไง พี่ฝากน้องไว้ส่ำนี้ก็เด้อพี่น้อง คลิปหน้ายังพ้อกันใหม่ เดินทางกลับบ้านกลับเมืองก็แคล้วคลาดปลอดภัยครับ คลิปนี้ฝากไว้ส่ำนี้ครับ สวัสดีครับ สวัสดีครับ ฝากกดไลค์กดแชร์หน่อยเด้อพี่น้องเอ้ย เห็นปลาไหลหน่อยแล้ว